އާދެ، އަޅުގަނޑުމެންނަށް ލިބިފައި މިވާ ގުދުރަތީ ރީތިކަމަކީ، ﷲ އަހަރެމެންނަށް ގުދުރަތުން ދެއްވާފައިވާ އަގުނުކުރެވޭނެ ނިޢުމަތެއް. މި ނިޢުމަތް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގައި ބޭނުންކުރަނީ އަހަރެމެންގެ ތެރެއިން ކިތައް މީހުންތޯ މިއީ މިއަދު ބަލާލުން މުހިއްމު ކަމެއް. އެގޮތުން ކާނި ހައުސްގެ މި ރިޕޯޓުގައި އަޅުގަނޑުމެން އަލިއަޅުވާލަނީ، އިޖުތިމާޢީ ގޮތުން ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލައެއް ކަމަށްވާ ކުނީގެ މައްސަލަ. ރަންމުތުގެ ހާރެއް، ފިނި ހޫނުމިން އެއްވަރު ވެއްޓެއް، ހިތްހެޔޮ ގާތް މިތުރުންތަކެއް، ސާދާ ހިނިތުންވުމަކުން ހިނިތުންވެލާ އޯގާތެރި ބައެއް، މެހެމާންދާރީ އަދާކުރުމުގެ ރަންވަނަ ހޯދާފައިވާ ބައެއް، ސުވަރުގެއެއްފަދަ އަމާން މަންޒިލެއް، މިއީ ދިވެހިން. ދިވެހި ރާއްޖެ، ދިވެހީންގެ ވެށި. މި ތައުރީފީ ހުކުމްތަކަކީ ބޭރު މީހުން އަހަރުމެން ސިފަކުރާ ގޮތް، އަހަރުމެންގެ ގައުމު ސިފަކުރާ ގޮތް، އަހަރުމެންގެ މުއާމަލާތާ ވެށި ސިފަކުރާ ގޮތް. އެހެންކަމުން އެކަންކަމަށް އަހަރުމެން ފަހުރުވެރިވެ ތިބެ، އެ ފަހުރު ލިބިގަންނަނީ ޅެންބަހުން. ކުންޏަކީ މިއަދު އިޖްތިމާޢީ ބޮޑު މައްސަލައެއް ކަމަށްވީ، ޒަމާނަށް އައި ބޮޑު އިންގިލާބުގެ ނަތީޖާގެ ގޮތުން، ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް އައި ބަދަލުތަކާ ގުޅިގެން، ދުނިޔޭގެ ސިނާއަތަށް އައި ހަލަބޮލިކަމުގެ ތެރެއިން، އެވޭލާ ޒަމާނުގައި އަހަރުމެން ބޭނުން ނުކުރާ އެތައް ބާވަތެއްގެ މައްޗަށް ދިރިއުޅުން ބިނާކުރަން ޖެހުމުން، ފަސޭހަ ގޮތާ އާ އީޖާދުގެ ވިސްނުން އިތުރުވުމުން، ހަމަ މިއާއެކު އަހަރުމެންގެ އާބާދީ އިތުރުވުމަކީވެސް މިކަމުގެ އެއް ބަހާ. ކުންޏަކީ އޭގެ ޒާތުގަ އަބަދުވެސް އުފެދޭނެ އެއްޗެއް. ކުނީގެ ގޮތުގަ އެކި ބާވަތްތައް ހިމެނޭއިރު، ކުނީގެ ސަބަބުން އިންސާނުންނާ އެހެނިހެން ދިރުންތަކަށްވެސް ބޮޑެތި ގެއްލުންތަކެއް ކުރިމަތިވަމުން ދާ ކަމީ ދެބަސް ވެވެން ނެތް ހަގީގަތެއް. ރައްކާތެރި ގޮތުގަ ކުނި ނައްތާލުމަށް ހެދިފައިވާ ގަވާއިދުތަކަށް އަހުލުވެރި ވުމަކީ ފަރުދީ ޒިންމާއެއް ކަމަށް ދެކިގެން، އެ ޒިންމާ އަދާކުރާ ބަޔަކަށް އެންމެން ވާންޖެހޭ. ކުނީގެ ތެރޭގަ ހިމެނޭ އެންމެ ކަންބޮޑުވާ ބާވަތަކީ ޕްލާސްޓިކް. ޕްލާސްޓިކަކީ އޭގެ ޒާތުގަ ފަނާވެދާ ބާވަތެއް ނޫން. އެހެންކަމުން ޕްލާސްޓިކުން އުފެދޭ ކުނި އަލުން ބޭނުންކުރުމުގެ ވިސްނުމަކީ ދުނިޔެއަށް އުފަންވެ ބޭނުން ކުރަމުންދާ ވިސްނުމެއް. ދިވެހިރާއްޖޭގަވެސް އެއްފަހަރު ބޭނުން ކުރެވޭ ޕްލާސްޓިކުގެ ބާވަތްތައް ބޭނުން ކުރުމުގަ މިހާރު ވަނީ އުސޫލުތަކެއް ހަދާ ބޭނުން ކުރަން ފަށާފަ. އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލެވޭ ޕްލާސްޓިކްގެ ބާވަތްތައް މަދުކުރުމުން ތިމާވެއްޓަށް އޭގެ ސަބަބުން ކުރަމުންދާ ނޭދެވޭ އަސަރުތައް ކުޑަކުރެވޭނެކަން ޔަގީން. އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލެވޭ ޕްލާސްޓިކަށް ނޫނެކޭ ބުނަމާ، މި ޝިޢާރު މިހާރު ވަނީ އިފްތިތާޙުކޮށް ބޭނުންކުރަން ފަށާފަ. ޕްލާސްޓިކްގެ ސަބަބުން ކަނޑުފަޅުގެ ދިރުންތަކަށް ގެއްލުންވޭ. އެސޮރުމެން އެބާވަތްތައް ކައި، އޭގެ ނުސީދާ އަސަރު އިންސާނުންނަށް ދަނީ ކުރަމުން. އެހެނީ އިންސާނުން ކަނޑުފަޅުގެ ދިރުން ކާންޖެހިފައިވުމުން. ހާއްސަކޮށް ރާއްޖެ ފަދަ ގައުމެއްގެ ހުރިހާ އެންމެނަކީ ކަނޑުފަޅުގެ ދިރުންތައް ކެއުމަށް އާދަވެފައިވާ، އަދި އަހަރުމެންގެ ކެއުމުގެ ސުފުރާމަތި އޭގެ ބާވަތެއް ނުހިމަނާ ފުރިހަމަ ނުވާނެ ފަދަ ގޮތަކަށް ސުފުރާމަތި އިންތިޒާމް ކުރާ ބައެއް. ކުނީގެ މައްސަލައަކީ އަހަރުމެންގެ މި ކުޑަކުޑަ ރަށަށްވެސް ދިމާވެފައިވާ އިޖްތިމާޢީ ބޮޑު މައްސަލައެއް. ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުނި އިންތިޒާމް ކުރުމުގެ ހަރުދަނާ ގޮތެއް އަހަރުމެންގެ ތެރޭގަ ހެދިފައެއް އަދި ނެތް. އަދި އެފަދަ ވަސީލަތްތަކެއްވެސް ނެތް. މި ދަންނަވަނީ ޒަމާނީ ކުނިބުނި ނައްތާލެވޭނެ ޒަމާނީ ވަސީލަތްތައް ނެތް ވާހަކަ. އެހެންކަމުން ކޮންމެ ބޭފުޅަކުވެސް އެބޭފުޅެއްގެ ފަރުދީ ޒިންމާ މިކަންކަމުގަ ނެގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކުނިވާ ޒާތުގެ ތަކެތި އުކާލުމުގައިވެސް ފީއަލީ ކައުންސިލުން ވަނީ ހަރުދަނާ އުސޫލެއް މިހާރު އާއްމުކޮށްފަ. އެހެނަސް ސިއްރު ސިއްރުން ނަމަވެސް އެ އުސޫލާ ހިލާފަށް މީހުން މަދު މަދުން ނަމަވެސް އުޅެމުން ދާ ކަމީ ހިތާމަހުރި ކަމެއް. ހަމަ އަޅަންވާ ތަނާ. ދަރަ ފެންނަނީ މަ އެކަނި އަޅާތަން. ކުދިބޮޑު އެންމެން މޫދަށް އެރިލަން އޮތް ހާވެސް ތަނަކީ މީ. ހެޔޮނުވާނެއްނު ދޯ ތިހެން ހަދާކަށް. އޭ، މި ވާހަކަތައް އެއްވެސް މީހަކު ކައިރި ނުބުނައްޗޭ. މީ އެހެން އެޅިއެޅުމެއް ނޫނޭ. ގެޔާ މިތަނާ ކައިރިވީމަ ހަމަ އަޅާލެވެނީ. ދެން ނާޅާނަމޭ މަށެއް. ހާއްސަކޮށް ރަށުގެ އެންމެން މޫދަށް އެރިލުމަށް ބޭނުން ކުރަމުންދާ ޖެޓީ ސަރަހައްދުން ހުސްކުރި ޓޮމާޓޯ ދަޅާ، ބިސްތޮއްޓާ، ބަދިގެއިން ތެޅޭ ތަށީގެ ފުޅިތޮއްޓާ، ކުޑަކުދި ސީލާ ފުރާފާވާ ނެޕީތައް ވެސް ފެންނަމުން ދާކަމީ ހިތާމަހުރި ކަމެއް. އަޅެ ތަމެން ތި ބޮޑު ވަރެއްނޯ. މީ އިއްޔަ ހެޅި ތި ދަނޑެކޭ. އަހަރުން ކޮން ކަމެއް ކުރީ؟ އަހަރުން ކަމެއް ނުކުރަން. ތަމެން ނަމޫނާއަކަށް ބަލާބަލަ އަހަރުން. ކައުންސިލުން އަންގާ ހުރިހާ އަމުރުތަކަށް އަހަރުން ތަބާވާނެ. އެހެންޏާ ތީ ތެދު އަލިފެއް ވިއްޔާ. އާ، އަހަރުން ކައުންސިލުން ނާންގާ ތާކަށް ކުންޏެއް ވެސް ނާޅަން، ނުވިތާކަށް ޑަސްބިނެއް ވެސް ނާޅަން. ތިހެނެއް ނޯންނާނެ އަހަންނާ ދިމާލަކަށް ބުނެވޭކަށް. ދާދި ފަހުން ފީއަލީ ކައުންސިލުން ވަނީ ރަށުގެ ހޭޅިފަސް ސާފުކޮށް ބޭއްވުމަށް ރަށް ވަށައިގެން މީހުން އެންމެ ގިނައިން އެއްވާ ސަރަހައްދުތަކުގަ ދަޅާ ފުޅި އެޅުމަށް ތާނގީތަކެއް ބަހައްޓާފަ. އެހެނަސް އެތާނގާ ތިބެގެން ދަޅު ފުޅި ބޮއެގެން ޑަސްބިނަށް ނޭޅުމަކީ އަހަރުމެންގެ ނާތަހުޒީބީ އާދައެއްކަމަށް ގަބޫލު ކުރަންޖެހޭ. އެހެންކަމުން ރަށުގެ ސާފުކަން ދެމެހެއްޓޭނީ ރަށުގެ ހުރިހާ އަފުރާދުންގެ އެއްބާރުލުން ލިބިގެން ކަމީ ދެބަސްވެވެން ނެތް ހަގީގަތެއް. ފިހާރަތަކުން ދަޅާ ފުޅި ގަނެގެން މަގުމަތިން ހިނގާފާ ދަމުން ބޮއެ ނިމުނީމާ ފާރު ބުޑަށް ދަޅު އެއްލާލުމަކީ ޒުވާނުންގެ ފަރާތުން ފެންނަ ނާތަހުޒީބީ ކަމެއްކަމުގައި ދެކެން. އަހޭ، މާތް ކަލާކޯތާ މިއަދު ހޭޅި ކަހަން ވެސް ނުދަނީ. ހޭޅި ކަހަން ދެވޭވަރު ދޯ މިއޮއް ކަމަކާއި. ކޮންފަދަ ކަމެއް ލާގަތީ؟ އާ، އެނގިއްޖެ. ވަރަށް ވޮޗަރުކަން ލިބުނީ ދޯ. އެހެންނާ އެވެރިންނާ އުޅެނީ އަހަރުން ކަހަލަ މީހަކަށް ވަޒީފާ ނުދެވިގެން ވިއްޔަ. ތަށަށް އިނގޭތަ؟ މަ މިހާރު މިތާ އޮންނަތާ 2 ގަޑިއިރު މިވަނީ. މަގޭ ކުދިންކޮޅު މިހާރު ނޭނގެ ގޭގަ ތިބޭނެ ކަމެއް ވެސް. ދެން ބުނެބަލަ، ކިހިނެއްތަ ތިތާ ތި އޮތީ؟ ޖެޓީ ކައިރިއަށް ޑަސްބިން އަޅައިގެން މަ މިތަނަށް ގެނައީ. އެވެރިންގެ ލޮލު އަޅައިގަންނަނީ ހަމައެކަނި އަހަރުން ވިއްޔަ. އަހަރުން ތަންކޮޅެއް ހަމުން ކަޅުވީމަ. ކޮންމެ މީހަކަސް އެތަނަށް ކުނި އަޅައިގެން ނުވާނެ. އެއީ ވަރަށް ގޯސް ކަމެއް. މިބުނީ ސިއްތި އެތަނަށް ކުނި އެޅި ވާހަކައެއް ނޫން އިނގޭ. އަހޭ، އެހެންވެސް ކުނި އަޅަނީ ހަމަ އެ ސައިމާ ޕާޓީގެ މީހުން. އަހަރުމެންނެއް ނާޅާ. އެހެންނޫނަސް މީ އަހަރުމެންގެ ވެރިކަމެއް ނޫން ވިއްޔަ. އަހަންނަށް ކޮންކަމެއް؟ ތިޔަ ކަންތައް ވެސް ތިކުރަނީ ސިޔާސީ. ބަލަ ޕާޓީއެއް އޮތަސް ނެތަސް ސާފުތާހިރުކަން ނެތް މީހެއްގެ ކިބަޔަކަށް އީމާންތެރިކަމެއް ވެސް ނޯންނާނެ. ތި ވިސްނުން ދޫކޮށްބަލަ ސިއްތި. އާދެ، ކުނީގެ ބާވަތްތައް ވަކިކޮށްގެން ކުނިގޮނޑަށް ގެނައުމާ، ކުނިވާ ޒާތުގެ ތަކެތި އަޅަން ވަކި ތަނެއް ހަމަޖައްސާފައިވުމާ، ކުނި އުކޭނެ ވަކި ގަޑިތަކެއް ހަމަޖައްސާފައިވުމުން، މި ޤަވާއިދުތަކަށް ތަބާވުމަކީ އަޅުގަނޑުމެންގެ ވާޖިބެއް ކަމުގައި ދެކެމާތޯ؟ ކޮންމެ ބޭފުޅެއްވެސް އެ ބޭފުޅެއްގެ ފަރުދީ ޒިންމާ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގައި އަދާކުރަމާތޯ؟ ސާފުތާހިރުކަމަކީ އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައި. އެހެންކަމުން އެ ރީތި ސިފައިން ސިފަލިބިގެންވާ ބަޔަކަށް އަޅުގަނޑުމެން ވަމާތޯ؟ ކުންޏަކީ އަހަރުމެންނަށް ވާ ތުރާލަކަށް ނުހަދަމާތޯ؟ ﷲގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރުން ފުރޭ. ﷲގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރުން ފުރޭ. ޝުކުރާ މި ސަނާ އިވޭ ތަކުރާރު މިވާ. މީ މަގޭ އުފަން ބިމޭ، މީ ދިވެހި މީ. ހިންދު އެ މާ